ีค่ะพบกันอีกแล้วค่ะ Good evening everyone. I'm Dr. Pagama Jirajarupat and I will be your MC for today. I would like to welcome all of you to Bangkok Art and Culture Center for the International Symposium on Contemporary Theater and Performance in ASEAN's Trends and Development. Before we proceed the program, I would like to invite Assistant Professor Dr. Parichat Jengwiwatanapon.Dean of Faculty of Fine and Applied Art, Thammasat University, on the stage to give us a brief introduction about this event. So, ladies and gentlemen, please join me to welcome Assistant Professor Dr. Parichat Jengwiwatanapon. Good evening. Welcome all of you for being here tonight.And this is another very exciting night for me because this is going to be our annual production from the Department of Theater, Faculty of Fine and Applied Arts, Thammasat University. We've been working hard on bringing invited artists to work with our students. And this is another piece that I'm looking forward to experiencing it because it's going to be very contemporary and very current issues. So I hope that you enjoy.And for those of you who haven't registered for our symposium, tomorrow we still have an all-day international symposium event going on, starting at 10 a.m. And if you haven't registered, please do go online and register yourself. Everything is free admission, so you're very welcome to come. And tomorrow night we also have another performance for playing in the Zero Line. And don't miss out on Sunday. On Sunday afternoon, actually, we have specially designed for academic scholars and instructors in universities in particular, because we're doing a workshop, kind of a dialogue with Dr. Paul Ray and Dr. Matthew Cohen. So please join us. And in the evening, we have Pichet Glanchun, world premiere new performance. So I hope you join us again. Thank you.Thank you very much for Dr. Parichat. The performance today is the Playing on the Zero Line or Wing Lane Bon Sen Sun. นะคะ It is an annual theater production by the Department of Theater, Faculty of Fine and Applied Art. This production is directed by Thirawat Muvilai, artist in residence of Faculty of Fine and Applied Arts, Thammasat University. And after the show, we will have the post-performance discussions as well.All of you welcome to stage for the post-performance discussions. So, ladies and gentlemen, please enjoy the show.
เป็นสัตว์เลือดอุ่นเป็นสัตว์เลี้ยงลูกด้วยนมมีกระดูกสันหลังตั้งตรงเป็นโฮโมเซเปียนห้าสิบกิโลส่วนสูง182ความยาวเส้นผม42เซนติเมตรจำนวนแฟนเก่าไม่มี จำนวนแฟนคุณ4ซี่จำนวนครั้งที่เคยเลือกตั้ง3ครั้งจำนวนภาษาที่พูดได้2ภาษาเวลาจากบ้านมามหาวิทยาลัย15นาทีจำนวนชั้นของบ้าน2ชั้นไซส์รองเท้า45ความยาวแขน56เซนติเมตรเกรดเฉลี่ยเทอมล่าสุด34จำนวนครั้งที่เคยทำสีผม1ครั้งราคาเสื้อผ้าที่ใส่4 จำนวนมื้ออาหารที่กินต่อวัน3มื้อค่าขนมต่ออาทิตย์จำนวนครั้งที่อาบน้ำต่อวัน2ครั้งจำนวนเงินเดือนในชีวิตของพี่อะไร 4,375 บาทบนคำถามThank you.
300คิดไม่ได้ยังไงสิ้นคิดที่สุดมันมากเกินไปคิดดูนะข้าวเช้าเรา30บาทข้าวเที่ยง30บาทข้าวเย็น30บาททั้งวัน90บาทต่อวันก็พอแล้วใช่แล้วเราไปเดินจากบ้านไปทำงาน10กิโลเมตรต่อวันได้ออกกำลังกายแล้วเงินในกระเป๋าตังค์ของเราก็จะเหลือ210บาท210บาท210บาทเดี๋ยวปลาชื่อไทยจู๋ไทยแบบไทยป้า210บาทเป็นจำนวนเงินที่มากเกินไปคิดดูถ้าเกิดเรามีเงินเยอะขนาดนั้นจะไม่ไหวแล้วเราเดินไปในซอยเดินเดินเฟอร์เดินไปแล้วก็รู้สึกว่ามีคนตามมาถามคนนั้นเป็นโจรแล้วก็เลยต้องว่ามันจะเข้ามาต่อยเราแทงเราแล้วก็จะรู้สึกค่อยๆหมดลมหายใจลงไปจากนั้นมันก็จะเอาเงิน210บาทของเราจากกระเป๋าไปกินเยอะก็ขี้เยอะพอขี้เยอะเป็นสาเหตุให้เกิดภาวะโลกร้อนแผ่นดินไหวแล้วก็ภูเขาไฟระเบิดเพราะว่ามันขี้แล้วถ้าเกิดว่าเราทำโปรทีนเราก็จะได้เงินตั้ง350 350บาทรู้สึกอันตรายมากมากThank you.
มั่นใจว่าคนล้านคนเห็นด้วยกับความคิดของคุณ
คุณได้ถามคนร้านคนนั้นแล้วบนคำถามThank you.
เขาเป็นปากากยอเขาเลยไม่มีสิทธิ์ในการถือครองที่ดินThank you.
Today, we are launching a campaign called He for She. I am reaching out to you because we need your help. We want to end gender inequality. And the more I've spoken about feminism, the more I have realized that fighting for women's rights has too often become synonymous with man-hating.ถ้าจะฉะนั้นถ้าจะแก้ตรงส่วนนี้ก็ต้องแก้ที่การศึกษาแล้วก็สื่อนะครับแล้วก็การปลูกฝังวัฒนธรรมแบบใหม่ทำให้เราไปย้อนนึกถึงคิดถึงนะครับที่จริงเนี่ยที่ผมเคยพูดบ่อยๆนะเรื่องความพิการหรือคนพิการเนี่ยที่จริงปัญหาต้นตอเนี่ยมาจากสภาพแวดล้อมที่พิการมากกว่านะครับก็หมายถึงแล้ววันนี้มันเหมือนจุดที่มันค่อนข้างดีที่ครูสอบแล้วคือที่ต้องบอกว่าจะมีการเปลี่ยนแปลงไม่ได้การที่จะตั้งนายกกลางขึ้นมาหรือเปล่าการใช้มาตรการหรือเปล่าปัญหาอยู่ในรัฐสภาเราบอกว่ามันถึงเวลาที่เราเองจะทำสารภาพที่เกิดการกระจายในระดับมาจะมารวมกันขอว่าถ้าเราทานมันจะมีร่วมกันความหมายคือเราจะมองที่เราจะได้ใส่กันในหลายส่วนและตรงนี้ทำไมเราใช้ว่าประชาชนเขาจุดละทำไมเพราะว่ามันไม่ใช่ความสุขเขาบอกต่อสู้เรื่องมาอย่างยาวนานตั้งแต่สมัยรัฐบาลอภิสิทธิ์มาถึงยุคยิ่งรักทำค่าจากมนุษย์ต่อหมายจะถึงฝั่งฝันจากสภาทุกอย่างกลับมานับถึงต่อมาแล้วทำไมเวลาที่คุณจะทำค่าทำไมยังไม่รู้ที่จะต่างกับคนที่เป็นคนของเราเราไม่ได้รู้เลยว่าเขาเป็นใครว่าเขาเป็นคนที่คนนั้นเป็นคนต่างกันคิดว่าจะเป็นประชาชนสำคัญแล้วเป็นคนของเราฉันสังเกตว่าเล็บเป็นสิ่งที่ต้องการและฉันลองใช้ชีวิตแบบนี้กับคนไทยที่ต้องมาดูแลพ่อแม่แต่เป็นลูกแต่ทุกคนงานกับคนที่มาแบบแต่ของเราที่เป็นความสุขประมาณสมใจในตัวเจ้าบ่าวเนื่องจากหน้าตาของเขาไม่เหมือนในโลกที่น่าสื่อให้เธอดูว่าเธอจะลองตั้งโจทย์เรื่องที่น่าเชื่อเจ้าบ่าวต่อวันที่ห้าหัวข้อได้แก่ปรากฏว่าเจ้าบ่าวนั้นยังไม่ได้รู้ว่าอันนี้จะโกงสองขอโทษเป็นท้องถิ่นเดี๋ยวคนเราต้องทำแบบนี้ถ้าเราจะพูดสักทีก็คงสมบัติของเราเป็นไปได้ข้าวเหนียวต้องถึงข้าวเหนียวก็ไม่สามารถที่จะถึงในระดับทอดมาเข้ามาจัดของหนึ่งรูปจากของอาจารย์จันทร์เป็นแค่หมายชื่อที่ฝากให้อาจารย์จันทร์ได้สำคัญจะทราบเลยว่าข้าวเหนียวจะต้องถูกคู่ข้าวเหนียวเกษตรต้องต่อสู้ให้ก้าวหน้ามาอย่างนี้ตั้งแต่สมัยรัฐบาลที่สิบI'm going to go to the hospital.
So thank you very much for that wonderful and enjoyable performance. Big round of applause for the director, please, Mr. Tan Mei Hai. Very good. Thank you very much for that wonderful performance. And in these occasions, I would like to invite Assistant Professor Dr. Parichat Jungwiwatanapon, the Dean of Faculty of Fine and Applied Art, Thammasat University, as a representative, provide a bouquet for the directors. Thank you very much. Thank you very much.